โดยทางท่านผู้ว่าราชการจังหวัดนครพนมเพิ่นได้พาเที่ยวถ้ำนาคี ไปเบิ่งเรื่องของน้ำตกไซงาม ชุบโตรับพลังธรรมชาติ สัมผัสดินแดนแห่งศรัทธาค่ะ โดยว่าที่พันตรีอดิศักดิ์ น้อยสุวรรณ ผู้ว่าราชการจังหวัดนครพนม เพิ่นก็ได้เชิญชวนประชาชนและก็นักท่องเที่ยวออกเดินทาง สัมผัสความงดงามของแหล่งท่องเที่ยวทางธรรมชาติ อันโดดเด่นของจังหวัดนครพนม ณ ถ้ำนาคี อุทยานแห่งชาติภูลังกา อำเภอบ้านแพง จังหวัดนครพนม แหล่งท่องเที่ยวที่ได้รับความนิยมจากนักท่องเที่ยวทั่วประเทศ ด้วยความมหัศจรรย์ของสันหินธรรมชาติ ที่มีรูปร่างคล้ายกับลำโตพญานาค ท่ามกลางผืนป่าอันอุดมสมบูรณ์ และกะบรรยากาศที่ร่มรื่น โดยทางผู้ว่าราชการจังหวัดนครพนม เพิ่นบอกว่าถ้ำนาคีเป็นหนึ่งในแหล่งท่องเที่ยวสำคัญ ที่สะท้อนอัตลักษณ์ของจังหวัดนครพนม ทั้งในด้านทรัพยากรธรรมชาติ ความเชื่อ ความศรัทธา และกะวิถีวัฒนธรรมของชุมชนริมแม่น้ำโขง นักท่องเที่ยวจำนวนมากนิยมเดินทางไปสักการะ และกะสัมผัสบรรยากาศอันศักดิ์สิทธิ์ พร้อมกับร่วมกิจกรรมชุบโตตามความเชื่อ เพื่อความเป็นสิริมงคล และกะสร้างขวัญกำลังใจให้กับตนเองนั่นเองค่ะ นอกจากการเดินพิชิตเส้นทางศึกษาธรรมชาติ และกะเยี่ยมชมความมหัศจรรย์ของถ้ำนาคีแล้วนะครับ นักท่องเที่ยวยังสามารถแวะพักผ่อนและกะเล่นน้ำอยู่ที่น้ำตกไซงาม ซึ่งตั้งอยู่ในบริเวณเชิงอุทยานได้อีกนำ น้ำตกหม่องนี้มีสายน้ำใสไหลผ่านโขดหินท่ามกลางร่มเงาของป่าใหญ่ เหมาะสำหรับการลงเล่นน้ำคลายร้อนหรือชุบโต รับความสดชื่นหลังจากเดินป่าขึ้นถ้ำนาคี ก็ถือเป็นอีกหนึ่งจุดเช็คอินที่ซอยเติมเต็มประสบการณ์การท่องเที่ยวภูลังกาได้อย่างครบถ้วน ทั้งความศรัทธา ความงดงามของธรรมชาติ และการพักผ่อนอย่างใกล้ชิดกับผืนป่าครับ ซึ่งทางจังหวัดนครพนมกะเชิญชวนนักท่องเที่ยวร่วมสัมผัสเสน่ห์ของถ้ำนาคี และกะน้ำตกไซงาม พร้อมกับนักท่องเที่ยวนะคะ จะได้เชื่อมโยงแหล่งท่องเที่ยวที่สำคัญในพื้นที่ของอำเภอบ้านแพง บ่ว่าจะเป็นน้ำตกตาดโพธิ์ น้ำตกตาดขาม และกะสัมผัสวิถีชีวิตชุมชนริมแม่น้ำโขง ซิมอาหารพื้นถิ่น เลือกซื้อผลิตภัณฑ์ชุมชน ร่วมกันกระจายรายได้สู่ท้องถิ่น และกะขับเคลื่อนการท่องเที่ยวของจังหวัดนครพนม ให้เติบโตอย่างต่อเนื่องและกะยั่งยืนค่ะ